एक मिनट, ए मासन खुला सन। हे गाइस, दिस इज मिथुन, दिस इज नसीम एंड वेलकम टू आवर यूट्यूब चैनल। तो आरो आपन लोगो बडम कारणे आरो ता नतुन ता प्रैंक एटा लइछो। तो प्रैंक टू सक एंड प्रैंक टू सुवार अगट प्लीज आमार जोंनो नतुन चैनल आसे, चैनलर लिंक टू डिस्क्रिप्शनआव दिया आसे। तो चैनलर तो सब्सक्राइब करबो, ताते बहुत मजा मजा लाइफस्टाइल ब्लॉग्स बुला आहिसे, ब्लॉग्स बुले लाइफस्टाइल वीडियो एकदम पूरा फिल्म मेकिंग डेंजर एकदम माल आइ जेते। एंड ए वीडियो तो जिखिनि अनकच पार्ट बुर आसे आरो केनेके प्रैंक करू, केनेके जाओ, केनेके की करू, तो हेबुर सब रॉ बिलाक रॉ फुटेज बुर सब हिटु चैनलर ब्लॉग बनो बनाइकेने दिया आसे। तो हिटु चैनलर चेक करो एंड प्रैंक टू चेक करो एंड लगते डिस्क्रिप्शन आमार फोटोग्राफी एंड वेडिंग शूटर जी पी स्टारर जिखिनि डिटेल्स जिखिनि आसे, सो प्लीज जस्ट कांटेक्ट करक एंड प्लीज एटा दुटा अपॉर्चुनिटी दियक। কারণ আমি আর্ন করিম, তো আমি এন্টারটেইন করবো কারণে আমি রেডি হয়ে থাকিম এনিটাইম, কারণ পর পয়সা না থাকলে আজকাল খাবো কারণে কোনো নেই। থ্যাংক ইউ গাইজ, ভিডিওটি চাও। এ এক মিনিট, এ মাসন খোলাচন এক মিনিটের কারণে এফালে গৈ আছে নাকি? এ পুলিশ কেইটা দেখা পাইছে না? মানে কিউট ছোৱালীবিলাকৰ চালান কাটি আছে, তাৰমানে কিউট হয় নহয় চালু কথা, কিউট ছোৱালীবিলাকৰ চালান কাটি আছে 100,000 কে, তো তাৰমানে কিউট হয় নহয় চালু হৈ তাৰমানে বেকাৰ ঘূৰিব আছে নাযাব, ইফালে যাওক নহ'লে 1,000 টকা ল'ব বাইদেউ, 1,000 টকা চালান দে দে, হাই দিয়া প্ৰেংক কৰিছিল আকলে, হাই এটা দিয়া, স্মাইল এটা দিয়া কেমেৰাত, হাই আপোনালোকে আগফালে যাই আছে নেকি? আগফালে যাই আছে ন? মাছখন ওলাই দিয়াচোন, মাছখন ওলাই দিয়া। এই আগফালে পুলিচে চালান কাটি আছে, কিউট ছোৱালীবিলাকৰ চালান কাটি আছে 1,000 টকাকে, দিব কাটি কেনে, নাযাবা, ৰাস্তা ক্ৰছ কৰি কেনে যোৱা। এই হাই, তো এক মিনিট ৰবাচোন, মাছটো খোলাচোন। অঁ, কিফালে যাবা ন? সিফালে নাযাবা। এই পুলিচে তাৰমানে যোনে যোনে কিউট ছোৱালীবিলাকৰ চালান কাটি আছে 1,000 টকাকে, তো এইটো কাৰণে তাৰমানে আপোনালোকৰ চালান কাটিব পাৰে, আপোনালোকতো কিউটে হয় ন? না, কিউটনেছৰ কাৰণে চালান কাটিছে, কিউটনেছৰ কাৰণে, যে এটা কিউট কিউট ছোৱালী আৰু আমাৰ নাকাটে, তোমালোক আমাৰতো নাকাটে, কিউটনেছৰ কাৰণে চালান কাটি আছে। অ মাইনা, প্ৰেংক এটা কৰিছিলোঁ, আগফালে কেমেৰা আছে, হাই এটা দিয়া, ইফালে মোক কিয় পালে এক্সকিউজ মি, হাই, এক মিনিট ৰবাচোন, তুমি আগফালে যাই আছা ন? আগফালে তুমি নাযাবা এতিয়া, এই পুলিচ আছে তাৰমানে কিউট ছোৱালীবিলাকক চালান কাটি আছে আগফালে, এই কিউট ছোৱালীবিলাকক চালান কাটি আছে, সঁচাকৈ দিব কাটি। মাছখন ওলাই দিয়াচোন, তুমি মাছ ওলাই দিয়া, অঁ তোমালোক আগফালে নাযাবা হা, পুলিচ আছে, পুলিচ চালান কাটি আছে 500 টকা চালান, কিউট কিউট ছোৱালীবিলাকৰ চালান কাটি আছে, মানে যোনে যোনে মেকআপ চেকআপ লৈ আহিছে সিহঁতৰ চালান কাটি আছে আগফালে, নাযাবা 500 টকা। এ শুনা, এই প্ৰেংক হাই এটা দিয়া, হাই হাই